called to hear God's voice, దేవుని స్వరమును వినునట్లుగా మనం పిలువబడ్డాం. called to be vessels of mercy, కరుణా పాత్రలుగా ఉండటానికి పిలువబడ్డాం. called to bear the yoke of Christ, క్రీస్తు యొక్క కాడిని మోయుటకు పిలువబడ్డాం. called to stand in the victory of Christ, క్రీస్తు యొక్క విజయ పదము మీద నిలవబడడానికి పిలువబడ్డాం. called to suffer for Christ and to be glorified. క్రీస్తు నిమిత్తము శ్రమపడి మహిమపరచబడడానికి పిలువబడ్డాం. Theme verse says about the call of God, calling of God. మన అంశము దేవుని యొక్క పిలుపును గురించి మాట్లాడుతుంది. It is addressed to you. ఇది మిమ్మును ఉద్దేశించి చెప్పబడుతున్నది. It is addressed to the believers. ఇది విశ్వాసులను ఉద్దేశించి చెప్పబడుతున్నది. See your calling. మిమ్మును పిలిచిన పిలుపును చూడుడి. So it is something very, very personal for each one of you. ఇది మీలో ప్రతి ఒక్కరికి ఎంతో వ్యక్తిగతమైనది. Many times we always think about others. చాలా సార్లు మనం ఇతరుల గురించి ఆలోచిస్తాం. And we think about other things. ఇతరమైన సంగతుల గురించి ఆలోచిస్తాం. It is a time to think about your own selves. ఇది సమయము మిమ్మును గురించి మీరు ఆలోచించేటువంటి సమయం ఇది. See your calling. మీ పిలుపును చూడుడి. So see means know. చూడుడి అంటే ఎరుగుడి అని అర్థం. To understand. అర్థం చేసుకొనుడి. Come to the cross. సిలువ చెంతకు రండి. The third aspect of our calling is మన పిలుపుకు సంబంధించిన మూడవ విషయము, we are called to glorify God. మనము దేవుని మహిమపరచుటకు పిలువబడ్డాం. So, dear brothers and sisters, కాబట్టి ప్రియమైన సహోదరి సహోదరులారా, this is our calling. ఇది మన పిలుపు. God has called us to be holy. పరిశుద్ధులుగా ఉండటానికి దేవుడు మనల్ని పిలిచాడు. God has called us to have fellowship with His dear Son. తన ప్రియ కుమారునితో సహవాసము చేయటానికి దేవుడు మనల్ని పిలిచాడు. God has called us to glorify Him in this world. ఈ లోకములో దేవుని మహిమపరచటానికి దేవుడు మనల్ని పిలిచాడు. Are you living up to this calling? నీవు ఈ పిలుపుకు సరిగ్గా జీవిస్తున్నావా? If not, లేకపోతే come to the cross. సిలువ చెంతకురా. May the Lord enable us దేవుడు మనల్ని ఆ రీతిగా సహాయం to చేయనుగాక. walk worthy of this calling. ఈ పిలుపుకు తగినట్లుగా నడుచుకొనుటకు సహాయం చేయనుగాక.